大家好，歡迎翻嚟頻道。我哋今日嚟玩人工群島巴士模擬號路線74A，由葉國醫院去到彩虹中心。事不宜遲，即刻去片。我哋揀咗個議員先，開始換。過嚟過嚟。我哋揀嘅時間呢係18:30。之前佢哋幾次呢個時間都好快到。OK， 讓子彈。OK， 嚟啦 ，baby， 即刻開車。OK， 再講多一次，呢個係冇 others， 藍色咧就係有 others。要嚟影相。OK， 有額外乘客，咁係再兩個位啦。歡迎乘搭陽光群島巴士74A 號線，經葉恩、千葉、仙貝、東湖、海西前往彩虹中心，祝旅途愉快。Welcome aboard Sunshine Pirates Bus Route 72 towards Rainbow State Lakes via EN 1000 meter, zip line, east and face. Thank you and enjoy the journey. 下一站，月角花園。Next stop, Leafy Bay Garden. 我哋做緊呢度，有一個 CSBSP 就係等緊車，再縮翻埋個鍵盤，就慳翻好多熒幕嘅位置。下一站，製巴車廠。Next stop, Cityscape Bus Depot. 我
需要自己嚇自己。係。下一站，葉欣海旁道鑽石交易塔。Next 經 stop, 過 Diane Road, Diamond Trading Tower。我黐線咁多人。拜拜。Thank you. Doors are closing. 哇！黐咗咩線？多人到咁嘅？哇！75、76。咁呢個就係77。但係遊戲時間入邊，晏晝係6:30。下一站，南洋大廈。Next stop, Southern Building。超級多人咯，搭車而家。哇！佢個 pat 仲未突咗出嚟。USB 插落去先。喂！下一站，彩虹廣場。Next stop, Rainbow Plaza。超級嘅多人，呢隻大綠色嘅八達通都12歲以下兒童用㗎。
哇！笑死！下一站燈廠。Next stop is factory。街，黐孖都多人哋企落街嘅。黐線，多人哋企落街。下一